Onaji Parlour and Tattoos. Horapokot pun prathom barer babe mukoli kora hoise Parlour hoite Tattoo Shop. Yat cutting, shaving, facial, hair color ittadi hubidhar logote tattoo bonoa hubidhao upolobdho. উন্নতমানৰ প্ৰযুক্তিৰ ব্যৱহাৰৰ সুবিধাৰে হৰফুকত পোনপ্ৰথমবাৰৰ বাবে মুকলি কৰা হৈছে Onaji Parlour and Tattoos. আপুনি আজি এইখন জিমখন পার্লার আৰু টেটু মানে উভয় ইয়াত উপলব্ধ আপুনি প্ৰথম গ্ৰাহক বঢ়াই আজি ইয়াত হয় হয় প্ৰথম আপোনাৰ অনুভৱ কেনেকুৱা বৰ্তমান মানে মানে হৰফুকত সমিৰে এটো বহুত নতুন কনসেপ্ট লৈ আহিছে মানে তাত ধৰক পার্লার আৰু টেটু সাধাৰণতে টেটু এতিয়া যুৱ প্ৰজন্মৰ বহুত জনপ্ৰিয় আৰু হৰফুকত এনেকুৱা হাইজিন মেইনটেইন কৰা মই এখনে সাকে প্ৰথম পালো যত আপুনি ধৰক অত্যাধুনিক ষ্ট্ৰেট কৰা আজিকালি তো যুৱ প্ৰজন্ম বহুত কিনে ৰং কালার কৰা আমি হিমানকিন নাজানো টেটু এটা জনপ্ৰিয় তো ভাল লাগিছে কমপ্লিট কনসেপ্টটো ভাল লাগিছে Hygiene maintain kuriye. Tomar kor bahiro pora loye hise. Hair cut korar karone jizun bikhoyi ko hise. To eta bhale onubhob hoise. Aji 21 January am mur parlor khonor ubor bodoni hol. Ekhono ekaloge parlor aru tattoo duota ase. Ami hair straight hair spa aru logote bibhinno dhoroner kam koru logote tattoo hoy. Ya parlor khon ase Horbok ward number 4 Horbok bazar osor Oshini market. আমি উমুর রাইজকে বহা মাঘ বিহুর শুভেচ্ছা জানাই লগতে আমার পার্লারত এবার আহার বাবে স্থান অশ্বিনী মার্কেট হরভোগ বাজার হরভোগ ওয়ার্ড নং 4 যোগাযোগৰ নম্বৰ 8133969599 আৰু 9101646607